ప్రైజ్ ద లార్డ్. ప్రభువైన యేసుక్రీస్తు పేరిట మీ అందరికీ శుభాభివందనములు. ఫిబ్రవరి నెల 23వ తారీఖు 2023. ఈరోజు దేవుని వాగ్దానం: నేను నీకు తోడై ఉన్నాను, నీకు హాని చేయుటకు నీ మీదికి ఎవడును రాడు. ఆమేన్. అపోస్తలుల కార్యములు 18వ అధ్యాయం 10వ వచనం. నా ప్రియ ఆత్మీయ సహోదరి సహోదరులారా, పౌలు కొరింథు పట్టణంలో వాక్యము ప్రకటిస్తున్నప్పుడు అనేకులు విని యేసును నమ్మి బాప్తిసము పొందిరి. ప్రభు పౌలుతో ఈ ప్రాంతంలో అనేకులు విశ్వసిస్తారని, ఎవరునూ నీకు హాని చెయ్యరని, ఆయన తోడుగా ఉంటానని తెలియచేశాడు. దేవుని నమ్ముకున్న వారిని, దేవుని పని చేసే వారిని హాని చేయుటకు ఒకవేళ ఎవరైనా వస్తే దేవుడు అడ్డుగా ఉంటాడు. అప్పుడు దేవుణ్ణి దాటుకుని వెళ్ళాలి. నా ప్రియ ఆత్మీయ సహోదరి సహోదరులారా, ఎవరైనా నీకు హాని చెయ్యాలంటే ముందు దేవుణ్ణి దాటాలి. దేవుణ్ణి దాటి దేవుని పిల్లలకు హాని కలిగించేవాడు లేడు. దేవుడు నీకు ఎల్లప్పుడూ తోడు ఉంటాడు. ఆమేన్. ప్రైజ్ ద లార్డ్.